ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ގައުމީ ސަލާމަތީ ޚާރިޖީ ގުޅުންތަކާ ބެހޭ ކޮމިޓީގެ 32 ވަނަ ބައްދަލުވުމަށް ވަޑައިގެން ދެއްވި އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، ކުރިން އަޅުގަނޑުމެން ގާނޫނު ނަންބަރު 1/2007 ދިވެހިރާއްޖޭގެ އިމިގްރޭޝަން ގާނޫނަށް ގެނައި އިސްލާހުތަކާ ބެހޭގޮތުން އަލުން ވިސްނުމަށް މަޖިލިސްގެ ރައީސް އެދިވަޑައިގަންނަވާ ކަމަށް ވިދާޅުވެ އަނބުރާ ކޮމިޓީއަށް ރިޕޯޓް ފޮނުވާތީ އިއްޔެސް މިކަން އަޅުގަނޑުމެން ވާނީ މަޝްވަރާ ކޮށްފަ. އެހެންވީމާ، މިއާ ދޭތެރޭގަ އެބަ ޖެހޭ އުސޫލުތަކެއް ނިންމަން. އެ އުސޫލުތައް ނިންމާފަ މިހާރު މަޖިލިސް ރައީސް އަންގަވާފަ އޮތީ ޑްރާފްޓް ކުރައްވާނީ މަޖިލިސްގެ އިދާރީ ކަމާބެހޭ ފަންނީ މާހިރުން ކަމަށް. އެހެންވީމަ ތިބޭފުޅުން އޮންނަންވީ ގޮތުގެ ނިންމާ އުސޫލުތައް ކަނޑައަޅާފަ އަޅުގަނޑުމެން އިދާރީ މުވައްޒަފުންނަށް ޑްރާފްޓް ކުރަން ފޮނުވާނަން. އެހެންވީމަ އެ ވާހަކަ ދަންނަވާލީ. އެއްވެސް ގާނޫނެއް މިތަނަށް އިސްލާހެއް ހުށަހެޅިއްޖެ ނަމަ، އެކަން ގެންދާނެ ތަރުތީބު ކުރާނެ ގޮތުގެ ލިޔުމެއް މި މަޖިލިސްގެ ރައީސް އާދެ، ވިދާޅުވެފަ އޮތީ. އެ އުސޫލުގެ މަތިން އަޅުގަނޑުމެން ދެން ގެންދާނަން ކުރިއަށް ކަންކަން. އެހެންވީމަ ފުރަތަމަ މި އިމިގްރޭޝަން ގާނޫނާ ބެހޭގޮތުން އަޅުގަނޑުމެން މިއަދު ނިންމާނީ އަޅުގަނޑުމެން ގަބޫލު ކުރާ އުސޫލު. އެ އުސޫލު އޮންނަ ގޮތް ފާސްކުރެއްވީމާ، ދެން އިދާރީ މުވައްޒަފުން، އާދެ، އަފީފް، މި ޑްރާފްޓް ކޮށްފަ މިތަނަށް ފޮނުވީމާ އަޅުގަނޑުމެން އަނެއްކާވެސް ކަމުނުދަންޏާ އަނބުރާ ފޮނުވާނެ. މި ނިންމި ގޮތަކަށް ނޫނޭ މިއޮތީ. މި އިބާރާތަކާ ހިތްހަމައެއް ނުޖެހޭ. އެހެންވީމަ އަނެއްކާވެސް އެ ބަދަލު ގެނެސް ދެއްވާނެ. ދެއްވީމާ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ދަރަޖައަކަށް ހިސާބަށް ދިޔާމަ އަޅުގަނޑުމެން ފާސް ކުރާނެ. އެހެނަސް އަޅުގަނޑުމެން ނިންމާ އުސޫލަކަށް އެ ޑްރާފްޓް ކުރެވޭނެ. މިސާލަކަށް އިއްޔެ ތިބޭފުޅުން ވާހަކަ ދެއްކެވި މި 100,000 ރުފިޔާ އޮތް އޮތުން އެއީ ބަލައިގަނެ ވަރަށް ކުޑަ އަދަދެއް ކަމަށް. އަދި ތިބޭފުޅުން ނިންމެވި މި 10 އަހަރު ދުވަސް ވިޔަސް އަދި 20 އަހަރު ވިޔަސް ބޭރު މީހަކު ތަނެއް ކުއްޔަށް ރާއްޖޭގަ ހިފީމަ، ހިފި ސަބަބު، ހިފި ކަމަށްޓަކައި އޭނައަކަށް ޕާމަނެންޓް ރެސިޑެންސީއެއް ނުދެވޭނެ. ދެން ތިބޭފުޅުން ވިދާޅުވި މިހާރުވެސް ގާނޫނުގަ އެބައޮތް، މިހާރު އަމަލު ކުރަމުންދާ ގާނޫނުގަ ވެސް ދައުލަތުންގެ އިދާރާތަކުން ގަބޫލުކުރާ މިންވަރަކަށް ގަބޫލުކުރާ މި އިންވެސްޓްމަންޓްތަކަށް ކުރާ ފަރާތްތަކަށް ރެސިޑެންސީ ދޫކުރެވިދާނެ ކަމަށް. އެހެންވީމަ އެ ހިސާބަށް އެކަން ގޮސްފަ އޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން މިއަށް ބަދަލެއް ގެންނަކަމަށް އެ ބަދަލުތަކާ ބެހޭ މަޝްވަރާ ކުރުން ކުރިއަށް މިއަދު ގެންގޮސް މި އުސޫލުތައް ކަނޑައަޅާ އަޅުގަނޑުމެން ނިންމާދާނެ މި މައްސަލަ ދެން ކުރިއަށް ގެންދާނެ ގޮތާ. ދެން ފުރަތަމަ އަޅުގަނޑު ފުރުސަތު މި އޮންނަނީ އަފީފް އިސްތެރޭ މެމްބަރު. މިހާރު އަޅުގަނޑުމެން މި އުސޫލެއް ކަނޑަން މި އުޅެނީ ރާއްޖޭގެ އިމިގްރޭޝަން ގާނޫނުގަ ލިޔާ އެއްޗަކާ ބެހޭގޮތުން. ދެން ރާއްޖޭގެ އިމިގްރޭޝަން ގާނޫނު މި ހުއްދަ ދެނީ ރާއްޖެއަށް މީހުން އެތެރެވުމާ، އަދި ފުރައިގެން ދިޔުމާ، ރާއްޖޭގަ ތިބުމާ، މި ހުރިހާ ކަންތައްތަކެއް. ދެން މި ކަންތައްތަކަކީ ވަރަށް ބޮޑަށް މި ދައުލަތުގެ ނޫނީ ސަރުކާރުގެ ސިޔާސަތާ އަދި ބޭރު ގައުމުގެ ސިޔާސަތުތަކާ ގުޅިފަ އޮންނަ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ބަލާލަންޖެހޭ ކޮބާތޯ މި ގައުމު، މި ސަރުކާރުގެ ސިޔާސަތަކީ މިކަމުގަ. އަޅުގަނޑުމެން ރަނގަޅު އަޅުގަނޑުމެންނަށް ގާނޫނެއް ހެދިދާނެ މިހެން ހަދާށޭ ކިޔާފަ. އެކަމް އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ މި ރަނގަޅު އަޅުގަނޑުމެން މިތަނުން ކަނޑައަޅާ އުސޫލެއް ކަނޑައެޅީމަ އެއީ އަޅުގަނޑުމެންނަށް މިވަގުތު ކަންތައްތައް ކުރަން އެންމެ ފަސޭހަ ގޮތްތޯ ނޫނީ އެންމެ ރަނގަޅު ގޮތްތޯ. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ވިސާ ދިނުމުގެ އުސޫލެއް އެއްވެސް ތަނެއްގަ އޮންނަ އުސޫލެއް ނޫން އެއީކީ މީހަކު ތަނެއް ކުއްޔަށް ހިފީމަ ވިސާ ދިނުން. އެހެންނު އިންވެސްޓްމަންޓަށް ވިސާ ދޫކުރޭ. ޚާއްޞަ ގޮތެއްގަ މިހާރު މި ދެކެވެނީ ރެސިޑެންސް ވިސާ ވާހަކަ. ރެސިޑެންސް ވިސާއަކީ އެ މީހާގެ ފަރާތުން އެތަނަށް އަންނަ ފައިދާއަކަށް ބިނާކޮށްދޭ އެއްޗެއް. ދެން ތަނެއް ކުއްޔަށް ހިފުން ކިހާ ވަރެއްގެ ތަނެއްތޯ؟ އެ ކިހާ ވަރެއްގެ އިންވެސްޓްމަންޓެއްތޯ އޭނަ އެތަނަށް ކުރަނީ، ކިހާ ވަރެއްގެ ހޭދައެއްތޯ އޭނަ މި ގައުމު އެތަން ކުއްޔަށް ހިފައިގެން ކުރަނީ؟ މި ހުރިހާ ކަންތައްތަކެއް ބެލޭނެ. އެ ބަލާއިރުގަ ހަމަ އެހާ ޖެނެރަލްކޮށް އެކަންތައް ބާވާކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އުސޫލުތަކެއް ކަނޑައެޅޭއިރުގަ އޮންނަޖެހޭނެ އަދަދުތަކެއް. ޚާއްޞަ ގޮތެއްގަ މި ފައިނޭންޝަލް އަދަދުތައް ނޫނީ، އޭގެ ތެރެއިން ލިބޭ އިކޮނޮމިކް ފައިދާތަކެއް. ބޭރު ގައުމެއްގެ މީހަކު މިތަނަށް އައިސް ހުރުމަށް އެކުރެވޭ، އިންވައިޓްކޮށް، އެ އެންކަރޭޖް ކުރެވޭއިރުގަ އޭނަގެ ފަރާތުން މިތަނަށް ލިބޭ އިކޮނޮމިކް ފައިދާއަކީ ކޮބާތޯ އަޅުގަނޑުމެން ބަލަން ޖެހޭ. އެހެންވީމަ، އެ ކަންތައްތައް ނުބަލާ، އަޅުގަނޑުމެން އެހާ ޖެނެރަލްކޮށް ދޫކޮށްލާކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އެހެންވީމަ އަދަދެއް އޮންނަން ޖެހޭނެ، އޭނަގެ އިންވެސްޓްމަންޓަކީ ކިހާ ވަރެއްކަން އޭނަ ކުރާ. މިސާލަކަށް އޭނަ ކުއްޔަށް ހިފާފާނެ ރަށެއް އިނގޭތޯ. ދެން އެ ރަށުގަ އޭނަ ކުރަން އުޅެނީ ކޮން ކަމެއްތޯ؟ ތަނެއް ކުއްޔަށް ހިފާ މިސާލަކަށް ރަނގަޅަށް މި އަޅުގަނޑަށް ބޮޑަށް ހީވާ ގޮތުގަ މި ބުނަން މިއުޅޭ ވާހަކަ، ވިދާޅުވާ ވާހަކަޔަކީ ވަރަށް ގިނަ ތަންތާ ކުރޭ ރިއަލް އެސްޓޭޓް. ބޭރު މީހުންނަށް އެ އަގު ބޮޑު ރިއަލް އެސްޓޭޓް އިނގޭތޯ. ލަގްޒަރީ އެޕާޓްމަންޓްތަކާ މި އަނެއް ގެތަކާ އެއްޗިހި ކުއްޔަށް ހިފައިގެން އެމީހުން ޗުއްޓީ ހޭދަކޮށްލަން ދާ މީހުން އުޅޭނެ އަހަރަކު ދެތިން ފަހަރު. އެހެން އެއްޗިހި އެމީހުން ކުއްޔަށް ހިފީމާ ދެން އެތާގަ ތިބޭ ބަޔަކަށް އެބަ ލިބޭ ކޮންމެސް ކަހަލަ ވަޒީފާތަކެއް އެތަން ބެލެހެއްޓުމާ، އެމީހުންނަށް މި ސަރވިސް ދިނުމާ، ޚިދުމަތް ކުރުމާ، މި ކަހަލަ ކަންތައްތަކެއް. އެހެންވީމަ މި ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން އެބަޖެހޭ ބަލަން ހަމަ ޖެނެރަލްކޮށް މީހަކު ކުއްޔަށް ހިފީމަ، ކުއްޔަށް މީހަކު މިސާލަކަށް 10 އަހަރަށް ތަނެއް ހިފައިފިއްޔާ، އޭނަ ރެސިޑެންޓް ވިސާ ދޭނެ ކަމަށް އެހާ ޖެނެރަލްކޮށް އެކަންތައް ލިބޭނެ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ. އާދެ، މި ދެވައްތަރެއްގެ މި ވިޔަފާރި ވިސާ މިހާރުވެސް ގާނޫނުގައި އެބައޮތް ކަނޑައަޅާފަ. އެއީ ދިވެހި ސަރުކާރުން ދޭ ފޮރިން އިންވެސްޓްމަންޓެއް ހުއްދަ ދީފަ ފޮރިން އިންވެސްޓް ކުރާ ފަރާތްތަކަށް ރެސިޑެންޓް ވިސާ ދެވޭނެ ކަމަށް އެބައޮތް ގާނޫނުގެ 16 ވަނަ މާއްދާގެ. އޭގެ އިތުރަށް އެބައޮތް ކޯޕަރޭޓް ރެސިޑެންޓް ވިސާއެއް އަޅުގަނޑުމެން އަލަށް ތައާރަފް ކުރާ. އެ ސަރުކާރުން މިތަނަށް ވަޑައިގެން މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓުން ވަރަށް ތަފްސީލުކޮށް މި ވާހަކަ ދައްކާފަ، ދައުލަތުގެ ސިޔާސަތަކީ ކޯޕަރޭޓް ރެސިޑެންޓް ވިސާ އަލަށް ތައާރަފްކޮށް އެ ވިސާ ދިނުން ކަން އެބަ އިނގޭ. އެގޮތުން އަޅުގަނޑުމެން މިހާރު އިތުރު ކުރާ ބައިގެ ތެރޭ ކޯޕަރޭޓް ރެސިޑެންޓް ވިސާ މި އަޅުގަނޑުމެން އިސްލާހުގެ 17.2 ކޯޕަރޭޓް ރެސިޑެންޓް ވިސާއަކީ ރަޖިސްޓްރާ އޮފް ބިޒްނަސް ކަނޑައަޅާ ގޮތެއްގެ މަތިން ދިވެހިރާއްޖޭގެ ރަޖިސްޓްރީކޮށްގެން ހިންގާ ފޮރިން އިންވެސްޓްމަންޓެއް ގެ ހިއްސާދާރެއް ނުވަތަ ޑިރެކްޓަރެއް ނުވަތަ ޕާޓްނަރެއް ނުވަތަ އެނޫންވެސް އިސް ފަރާތެއް، އެއިން ފަރާތެއްގެ އާއިލާގެ މެމްބަރެއް ދިވެހިރާއްޖެ ވަޒީފާ އަދާކުރާ މީހެއް ގޮތުގަ ނޫން ގޮތަކަށް، އެ ފޮރިން އިންވެސްޓްމަންޓް ނުވަތަ ވިޔަފާރި ހިންގުމުގެ ބޭނުމަށް ދިގު މުއްދަތަކަށް ރާއްޖެ ހުރުމަށް މި ގާނޫނު 9 ވަނަ މާއްދާ ޅަވިޔަނީގަ ބަޔާންކުރާ ގަވާއިދުގެ ދަށުން ދެވޭ ހުއްދައެކޭ. އެހެންވީމަ އެގޮތަށް ގަވާއިދު ހެދުމަށާ މި ހުއްދަ ދިނުމަށް އަދި މިގޮތަށް މި ކޯޕަރޭޓް ރެސިޑެންޓް ވިސާ ގަވާއިދާ އެއްގޮތަށް މި ކޮލިފައިވާ ފަރާތްތަކަށް ދިގު މުއްދަތަކަށް ދެވޭނެ ކަން މި ގާނޫނަށް އަޅުގަނޑުމެން މިހާރު ގެނެސްފަ އިސްލާހުން މި އެބައިން އެނގޭ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ކޯޕަރޭޓް ރެސިޑެންޓް ވިސާގެ މައްސަލަ މިހާރު މިއޮތީ މި ގާނޫނަށް ގެނެވިފަ އޮތް ބަދަލުން ވަރަށް ސާފުކޮށް އެނގޭ. ހަމައެކަނި މި ވަކި އަދަދެއް ބަޔާންކޮށްފަ ނެތީ. މިތައް މިލިއަން ޑޮލަރު، މިތައް ލައްކަ ރުފިޔާ ޚަރަދު ކުރާ މީހެކޭ އެހެނެއް ނޫން. ދިވެހިރާއްޖޭގެ ފޮރިން އިންވެސްޓްމަންޓެއް ރަޖިސްޓްރީކޮށްފަ ހިންގާ ވިޔަފާރިއެއްގެ ތެރެއިން ކުންފުންޏެއް މިސާލަކަށް މި ރާއްޖޭގަ އިންވެސްޓް ކުރި ރިސޯޓެއް ހެދި ހަދާފި ކަމަށް ވަނީވިއްޔާ މީގެ ވަރަށް ސާފުކޮށް މި ބުނަނީ އެއީ ހުއްދަ ދީފައި ވިޔަފާރިއެއް ކަމަށް ވާނަމަ، ހުއްދަ ދީގެން ހިންގާ ވިޔަފާރިއެއް ކަމަށް ވާނަމަ، އެ ވިޔަފާރީގެ ހިއްސާދާރުން އެ ކިތަންމެ ބަޔަކު ތިއްބަސް، ހިންގާ ފޮރިން އިންވެސްޓް ހިއްސާދާރެއް ނުވަތަ ޑިރެކްޓަރެއް ނުވަތަ ޕާޓްނަރެއް ނުވަތަ އެނޫންވެސް އިސް ފަރާތެއް، ވަރަށް ފުޅާކޮށް މިއޮތީ މި ދީފަ. އެނޫންވެސް އިސް ފަރާތެއް އަދި އެއިން ފަރާތެއްގެ އާއިލާގެ މެމްބަރެއް ދިވެހިރާއްޖެ ވަޒީފާ އަދާ ކުރާ މީހެއް ގޮތުގަ ނޫން ގޮތަށް، އެ ފޮރިން އިންވެސްޓްމަންޓް ނުވަތަ ވިޔަފާރި ހިންގުމުގެ ބޭނުމަށް ދިގު މުއްދަތަކަށް ރާއްޖޭގަ ހުރުމަށް މި ގާނޫނު 9 ވަނަ މާއްދާގެ ޅަވިޔަނީގަ ބަޔާންކުރާ ގަވާއިދު ދަށުން ދެވޭ ހުއްދައެއް ކިޔަނީ ކޯޕަރޭޓް ރެސިޑެންޓް ވިސާ ކަމަށް. އެ މި ވިސާ އޮވެފާ ދެން އަޅުގަނޑަށް ހީވަނީ އެހާ ބޮޑަށް ބައްލަވާ ނުލައްވާ އޮތީމަހެން މި ކޯޕަރޭޓް ރެސިޑެންޓް ވިސާގެ މައްސަލަ މި ނުކުންނަނީ. ދެން މި އަޅުގަނޑަށް ހީވަނީ ތީއަކާ އަދި މުޅިން ފޯލެއް ނުވޭ. އިނގޭ، ތީއަކާ އަދި މުޅިން އެއްގޮތެއް ނުވޭ އެ ވިދާޅުވާ ވިސާއެއް. މިހާރު ވަރަށް ގިނަ ތަންތަން މިސާލަކަށް ސިންގަޕޫރު، ޑުބާއީ މިހެން ގޮސް ވަރަށް ގިނަ ގައުމުތަކުގަ ހުންނާނެ. ޚާއްޞަކޮށް އިކޮނޮމީއަކީ ސަރވިސް ބޭސްޑް އިކޮނޮމީ އޮންނަ ތަންތަނުގަ ހުންނާނެ ރިއަލް އެސްޓޭޓް ޑިވެލޮޕް ކޮށްފަ އެތަންތަނު އަގުބޮޑު ލަގްޒަރީ އެޕާޓްމަންޓާ އަދި ބަންގަލޯސް މިއެއްޗިހި ގަނެގެން އެ އޯނަޝިޕް އޮންނަ މީހުން މިސާލަކަށް އެމީހުން މަސައްކަތްކުރަން ވެދާނެ ޔޫރަޕްގަ ނޫނީ ވެދާނެ އެމެރިކާގަ. ދެން އެމީހުން އަހަރަކު ހައެއްކަ ފަހަރު ވެސް އަންނާނެ، އައިސް އެތާ ތިބޭނެ. އެމީހުން އެހެން އެތާގަ ތިބޭ ތިބުމަށް އެމީހުން ކޮންމެ ފަހަރަކު އަންނަންވީމަ އެ ވިސާ ނުނަގާ، އެމީހުންނަށް ދާއިމީކޮށް އޮންނަ ރެސިޑެންސް ވިސާއެއްގެ ވާހަކައެއް އަޅުގަނޑަށް ހީވަނީ މި ރައީސް އެ ވިދާޅުވާ ވާހަކަޔަކީ. ދެން އަޅުގަނޑު މި ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އެފަދަ ވިސާއެއް ދޭއިރުގަ ވެސް އަޅުގަނޑުމެން މިހާ އޯޕަންކޮށް ދޫކޮށްލާ މިސާލަކަށް 10,000 ރުފިޔާ ވެސް މީހުން ތަނެއް ކުއްޔަށް ހިފަން އުޅެވިދާނެ މަހެއްގެ މައްޗަށް. އެއީ އަޅުގަނޑުމެން މިގޮތަށް އޯޕަންކޮށް ރެސިޑެންޓް ވިސާ ދެވޭ ވަރުގެ ކަމެއްހޭ؟ އެކަމް އޭގެ ބަދަލުގަ މިސާލަކަށް އަޅުގަނޑުމެން ލަގްޒަރީ އެޕާޓްމަންޓްތަކެއް މިތާ ހަދަނީ ރަށެއް. އެތަނުން މީހުން ގަންނަނީ ލަގްޒަރީ އެޕާޓްމަންޓެއް. ގަތީމަ އޭނައަށް އަޅުގަނޑުމެން ދެވިދާނެ. އެއީ މިސާލަކަށް އެންމެ މަދުންވެސް މިލިޔަނެއް 2 މިލިޔަންހާ ޑޮލަރު އޭނާ އެބަ ޚަރަދު ކުރޭ. އެއީ އިންވެސްޓްމަންޓެއް އެއްގޮތަކަށް ބަލާއިރު. އެއީ މިތާގަ އަޅުގަނޑުމެން ރިއަލް އެސްޓޭޓް ޑިވެލޮޕް ކުރެވެނީ އޭގެ ސަބަބުން. ދެން އަނެއްކޮޅުން އަޅުގަނޑުމެން އެމްޕްލޮއިމަންޓެއް އުފެއްދޭ، އެއީ އެތަންތަން ބަލަހައްޓާ، އެމީހުންނަށް މި ޚިދުމަތްކޮށްދިނުމަށް ކޮންމެސް ބަޔަކު އެމީހުން ބޭނުންވާނެ. އެހެންވީމަ އެގޮތަށް އޮންނަ ކަންތައްތަކެއް ކަމަށް އަޅުގަނޑަށް ވިސްނެނީ އިނގޭތޯ. ދެން ޝަރީފް އަޅުގަނޑު މިހާރު ގާނޫނުގަ ހިމެނާފަ މި ކޯޕަރޭޓް ވިސާއަކީ އަދި އެއާ ތަފާތު އެއްޗެއް. އެ މިސާލަކަށް މީހަކު ރިސޯޓަކަށް އިންވެސްޓް ކުރި، ނޫނީ މީހަކު އައިސް މިތާގަ ހިނގާ އެހެން އިންޑަސްޓްރީ އުފެއްދި. އެމީހުން މި ތިބެނީ ބޭރު ގައުމުގެ ތިބޭއިރު މިސާލަކަށް އެމީހުން ބޭނުންވެދާނެ ކުއްލިއަކަށް މިތަނަށް 2 މަހަށް 3 މަހަށް ނޫނީ 6 މަހަށް އެމީހުންގެ އިސް ފަރާތެއް ފޮނުވަން. އެހެން އަންނަ މީހުންނަށް އެ ކޯޕަރޭޓް ވިސާ ދޭ ވާހަކައެއް އަޅުގަނޑަށް ހީވަނީ މި ގާނޫނުގަ މި ބަޔާން ކުރާ އެއްޗަކީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު ދެނީ ހައިތަމް އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ މުގައްރިރު. މި އިއްޒަތްތެރި މެމްބަރު އަފީފް އެ ދެއްކެވި ވާހަކަފުޅަށް އަޅުގަނޑު ހަމަ ތާއީދު ކުރަން. އެއީ މިސާލަކަށް ތަނެއް ކުއްޔަށް ހިފައިގެން 10 އަހަރު ދުވަހަށް ކުއްޔަށް ހިފައި ހުންނަ މީހަކަށް ވިސާ ދޫކޮށްލުން. ދެން މުގައްރިރު ވަރަށް ރަނގަޅަށް އަޅުގަނޑަށް ހީވަނީ އިނގިލައްވާނެ ކަންނޭނގެ. މީގަ އުސޫލުތަކެއް ނުލާ މިކަހަލަ ކަމެއް އަޅުގަނޑު ދޫކޮށްލާފިއްޔާ މާދަމާ 100 ރުފިޔާ ހަމަ ކުއްޔަށް ދޫކޮށްފާނެ ބަޔަކު ތަނެއް. ދެން ކަންތައްތައް ހިނގާފައި ގޮތުން އަޅުމެންނަށް ހަމަ ވަރަށް ސާފުކޮށް އެބަ އެނގޭ ކަންނޭނގެ ކޮންމެ ކަމަކީ ޖަރީމާގެ ތެރެއަށް ލައިގެން ނޫނިއްޔާ ނުކުރާ ތަނެއް މިތަނަކީ ހަމަ. ހަމަ ކުޑަ އެގްރިމެންޓެއް ހަދާލާ ބަހައްޓާ 10 އަހަރު ދުވަހަށް މީހަކަށް ދީފަ، ދެން ހިސާބުން އޭނަ ވިސާއަށް ދާންވީ އެޕްލައި ކުރަން. އެ ފައިސާ ލިބޭތޯ ނުލިބޭތޯ އެއެއްވެސް މިސް ބަލާނެ. އެކަމަ 10 އަހަރު ދުވަހަށް އޭނަ ހިފާފައި އޭނަތާ. އެހެން މިކަހަލަ ކަންތައް ކުރިއަށް ދާ ކަމުގަ ވެއްޖެޔާ، އަޅުގަނޑަށް ހީވަނީ މިކަމުގަ މި 10 އަހަރު ދުވަހުގެ ކަންތައްތަކުގަ އެއީ ވަރަށް ގޯސް ކަމެއްކަން އަޅުމެންނަށް ކުރެވޭނެ. ދެން މީހުންނާ އިނދެގެން މި ދޫކުރާ ވިސާ ކަންތައްތައް އޭގެ އުސޫލުތަކެއް މިހާރު ވެސް އެބައޮތް. ދެން ކުރީ ދުވަސް އަޅުގަނޑު ދެންނެވިން ހައެއްކަ ހާހަކަށް ގިނަ އެޕްލިކޭޝަން އައިސް އެބައޮތް. އާދެ، އެހެންވީމާ އަޅުގަނޑު ކްލޯސް ކޮށްލާނަން އެއްކަމެއް. ތިބޭފުޅުން މި އިއްތިފާގު ވަޑައިގަންނަވާ އެއްކަމެއް އެބައޮތް. ކުއްޔަށް ހިފާ މީހުންނަށް ރެސިޑެންޓް ވިސާ ދޫ ނުކުރެވޭނެ ކަމަށް. އެހެންނޫންތޯ؟ އެބައޮތްތޯ އެއްވެސް ޚިޔާލު ތަފާތު؟ އެހެންވީމަ އެ ބަހުސުގަ ދެން އަޅުގަނޑު ވަގުތު ހޭދައެއް ނުކުރާނަން. މިހާރު ދެން އޮތީ ދެ ޕޮއިންޓެއް. މިފަހަރު އަޅުގަނޑު މި ފަހަރަކު ޕޮއިންޓަކަށް ވާހަކަ ދެއްކީމަ ކަންނޭނގެ ނިމޭނެ. މިހާރު އަޅުގަނޑު ފުރުސަތު ހުޅުވާ މި ބާއްވަނީ މީހުންނާ އިންނަ މީހުންނާ ދޭތެރޭގަ ކުރިއަށް ވިސާ ކަންތައް ގެންދާނެ ގޮތެއް. އެހެންނޫންތޯ؟ އާދެ. އަޅުގަނޑު ދެން ފުރުސަތު، އާދެ، ވިދާޅު. އެ ބަޔަށް ދެން އަޅުގަނޑު ފަހުން ދާނެ. އަލީ ހަމީދު. އިއްޒަތްތެރި މުގައްރިރު، މިހާރު އަޅުގަނޑު މި ވާހަކަ ދެއްކެވެނީ މި މެރިޑް ވިސާ ކަންތައް އެއްތޯ؟ އަޅުގަނޑު އަދި މިހާރު މި ޑްރާފްޓް ކިޔައެއްވެސް ނުލަން. އެހެންނަމަވެސް މި އަޅުގަނޑު ހީވަނީ މެރިޑް ވިސާ ކަންތަކުގަ އަޅުގަނޑުމެން ކުރީގެސް މި ޕްރެކްޓިސް ކުރަމުން ގެންދިޔަ މި ގޮތް ނޫނީ ކުރީގެ ގާނޫނު މިހާރު އޮތް ގޮތްވެސް ކަމުދޭ ކަންނޭނގެ. އެހެން ނޫނީ ކަމަށް ވަންޏާ އޭގެ ތެރެއިން އެޑްވާންޓޭޖް ނެގުމުގެ ފުރުސަތު އެބައޮތް. ވިސާ ކަންތަކީ، މައިގްރޭޝަން ކަންތަކީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މިކަހަލަ ގާނޫނެއް ހެދިގެން އަންނައިރުގަ ވިސްނަން ޖެހޭ ކަންތައްތަކެއް ހުރޭ. އެ ވަރަށް އޭގެ އެޑްވާންޓޭޖް ނަގަން ބޭނުންވާ މީހުން އެކަމުގަ ހުރި ހުރިހާ ލޫޕް ހޯލްސްތަކެއް ބަލާނެ. އެހެންވީމަ އަދި ދިވެހިރާއްޖޭގަ މީހަކު، ދިވެއްސަކު އެހެން މީހަކާ ކައިވެނި ކުރުމަކުން އޭނަގެ ވިސާ މުޅި ކައިވެނީގެ މުއްދަތަށް އެއްފަހަރާ ދިނުން އެ ފަހަރެއްގަ އެންމެ ރަނގަޅު ގޮތްކަމުގަ ނުވެ ހިނގާދާނެ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރުވެސް އެ އޮންނަ އުސޫލުގެ މަތިން އަހަރުން އަހަރަށް އާކުރުން އަޅުގަނޑުމެންނަށް އެންމެ ރަނގަޅު ގޮތެއް ގޮތުގަ އަޅުގަނޑަށް ފެންނަނީ. އެހެނަސް މި އާކުރުމުގަ ހުށަހަޅަން ޖެހޭ މި ޝަރުތުތައް މި އިއްޒަތްތެރި މެމްބަރު ހައިތަމް ވިދާޅުވި ގޮތަށް މި މެޑިކަލް އެގްޒާމިނޭޝަންތަކާ މި ކަހަލަ ކަންތައްތަކުން އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރެއްގެ އެޑްމިނިސްޓްރޭޓިވް ލުޔެއް ދެވިދާނެ ކަންނޭނގެ. އެހެންނަމަވެސް އެ އަހަރުން އަހަރަށް އާކުރާ ގޮތަށް އޮންނަ އޮތުން އެއީ އެ އޮތުން އަޅުގަނޑަކަށް މުޅި ގޯހެއްވެސް ނޫން އިނގޭތޯ. ޝުކުރިއްޔާ. މިހާރު އަޅުގަނޑުމެން ގާނޫނުގަ މި އޮތީ ވިސާ ދޫކުރެވޭ ވާހަކަ އިނގޭތޯ. މި މުއްދަތަކާ އަދި ދޫކުރުމަށް ބޭނުންވާ ލިޔެކިޔުންތަކުގެ ވާހަކައެއް މި ގާނޫނަކު ބަޔާނެއް ނުކުރޭ. އެކަން މިއޮންނަނީ ސަރުކާރުގަ އިދާރީ ކަމެއް ގޮތުގަ ދޫކޮށްލާ. އެހެންވީމަ އަޅުގަނޑުމެން އެ ގަވާއިދު ތެރެއަށް ދޫކޮށްލާ. އެހެންވީމަ އެ އިތުރަށް ތަފްސީލު ކުރާނީތޯ ނުވަތަ ނޫންތޯ އެއީ ކަންނޭނގެ މިހާރު ޑިސްކަސް ކުރެވޭނެ އޮތް ކަމަކީ. މިހާރު 1 އަހަރު ދުވަސް ބައެއް ބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވަނީ ވަރަށް ކުރޭ. އެ ކަމަކީ ވަރަށް ގިނަ ބޭރު މީހުންނާ އިނދެގެން ތިބި މީހުން ކުރާ ޝަކުވާއެއް. އަހަރަށް ވީމަ މާ އަވަސްވާ ބަދަލު ކުރަން ޖެހޭނެ. އެހެންވެގެން އެކަމަށް ހައްލެއް ހޯދުމުގެ ގޮތުން ރައީސް އަނބުރާ ވިސްނުމަށް މި ކޮމިޓީއަށް ފޮނުވާތީ ނަމަވެސް ކޮމިޓީން ގޮތެއް ނިންމަވާނެ އަދި ރައީސް ފޮނުވި ކަމުގައި ވިޔަސް ވެސް. އަޅުގަނޑު ދެން ފުރުސަތު ދެނީ އުޝާމް މުއިއްޒު ދެއްވުމަށް. ޝުކުރިއްޔާ މުގައްރިރު. މި އަޅުގަނޑު އިއްޔެގެސް ފާހަގަކުރި ފަދައިން މިހާރުވެސް މިހާރު ދެން މި ލީޒް އެގްރިމަންޓެއްގަ ސޮއިކޮށްގެން މި ނުދޭ ގޮތަށް އަޅުގަނޑު މިހާރު އޮތީ ނިންމާފަތާ ދެއްތޯ. ދެން މިއޮތީ މި އިސްލާހުގަ މި ދެ ކަމެއް. އެއްކަމަކީ މި ކައިވެނި ކޮށްގެން އުޅޭ ބިދޭސީންނަށް ދިނުން. ދެވަނަ ކަމަކަށް މި އިންވެސްޓް ކުރާ ބިދޭސީންނަށް ދިނުން. މި ދެ ކަންތަކީ މިހާރުވެސް ގާނޫނުގަ 16 ވަނަ މާއްދާގަ ބަޔާން ކޮށްފަ އޮތް ދެ ކަންތައް. އެ ކަންތައްތައް އެ ގާނޫނުގަ އޮތް ގޮތަށް މިހާރުވެސް ހިނގަމުން އެބަ ދޭ. ގާނޫނުގެ ދަށުން ހަދާފަ ހުރި ގަވާއިދުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން. އެހެންވީމަ މި އެކަން އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ މި ހިނގަމުން ދަނީ މުޅިއަކުން ގޯސް ގޮތަކަށް ވެސް ނޫން. ރަނގަޅަށް ހިނގަމުން ދަނީ. އޭގަ ދެން ހެވޭ ގަވާއިދުތަކުގަ ފޮޑި ބައެއް ކަހަލަ އުނި ކަންތައްތައް ހުރި ކަމުގަ ވަނީ ނަމަ އަޅުމެންނަށް އެ ކަމާ ގުޅޭ އިދާރާތައް ގެނެސްގެން އެ ގަވާއިދުގެ ވާހަކަ ދެއްކިދާނެ. އެހެންނަމަވެސް ތި ވިދާޅުވާ ޑީޓެއިލްއަށް މި ގާނޫނުގަ މި ވާހަކަ ލިޔަން ޖެހޭނެ ކަމަކަށެއް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އެހެންވީމަ މިހާރު އަޅުމެން ތިންވަނަ ޕޮއިންޓް އުނިކުރާ ކަމުގަ ވަނީ ނަމަ، ދެން އޮތް ދެ ޕޮއިންޓަށް އިތުރަށް ޑިސްކަސް ކުރުމުގެ މާނައެއް ވެސް އޮތްކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެއީ ގާނޫނުގަ އޯލްރެޑީ އެކަން ބަޔާންކޮށްފަ އޮތީމަ. ރަނގަޅަށް ގާނޫނުގަ އެކަން މިހާރުވެސް ބަޔާންކޮށްފަ އޮތީ. އެހެންވީމަ މި އަޅުގަނޑަށް ފެންނަނީ މި އަޅުމެންނަށް މި ރީކޮންސިޑަރ ކުރުމަށްޓަކާ ފޮނުވި އިސްލާހު ދެން އަޅުމެންނަށް މި ބަލާ ނުގަނެވޭ ކަމަށް ނިންމާފަ ހަމަ މި ރިޕޯޓް ފައިނަލް ކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރ ހައިތަމް. ޝުކުރިއްޔާ މުގައްރިރު. މި އިއްޒަތްތެރި މެމްބަރ އުޝާމް ވެސް ވިދާޅުވި ގޮތަށް ހަމަ މި ކަމަކީ މިހާރުވެސް ނިމިފަ އޮތް ކަމެއް. ދެން މީގަ އަޅުމެންނަށް ތި ހަމަ ތި ވިދާޅުވާ ގޮތަށް ގަވާއިދު ތެރެއިން ގެނެވެން އިންނާނެ ކަމެއް އިންނާނެ. މެރިޖް ވިސާގަ މިސާލަކަށް ބައެއް ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ދައްސަވާ މައްސަލަ އިނގޭތޯ މި. ކޮންމެ އަހަރަކު އެއްފަހަރު މެޑިކަލް ހެދުމާ މި ހުރިހާ ޕްރޮސެސްތަކެއް ދިނުމާ އެ ބޭފުޅުންނަށް އުނދަގޫވާ ކަމެކޭ ވަރަށް ބޮޑަށް. އެހެންވެ އެއީ އޮތް ކޮންސާނެއް. އެކަމަކު މިގޮތަށް ހަމަ އިންނަ ތަނުން އެ ދޫކޮށްލެވޭ ވިސާ ދެވޭ ކަމުގަ ވެއްޖެޔާ ވަރަށް ބައިވަރު ވިސާ އަޅުމެންނަށް ދެވޭނެ ހިސާބުން. ދެން މީގަ މިސާލަކަށް ގަވާއިދު ހަދާއިރުވެސް އެހެން ނޫނީ އޭގެ ދަށުން ވެސް ގެނެވިދާނެ ވަކި މުއްދަތަކަށް އިނދެގެން އުޅޭ މީހުންނަށް ވިސާ ދެވިދާނެ. އެހެން ނޫނީ އެ ރިނިއު ކުރުމުގެ ޕްރޮސެސް އީޒް ކުރެވިދާނެ. އެކަހަލަ އެއްޗެއް ގެނެވިދާނެ. އެކަމަކު މިހެން ހުޅުވާލާހެން ކަމުގަ ވެއްޖެޔާ އަޅުގަނޑަށް ހީވަނީ ހަމަ ވަރަށް ބައިވަރު ދިވެހިންނާ އިންނާނެ މީހުން ވާނެހެން. އެކަމަކު ވަރިކުރާނެ މީހުންވެސް ވާނެ ކަންނޭނގެ ހިސާބު އަނެއްކާވެސް. މި އިއްޒަތްތެރި މެމްބަރު އަފީފު އެ ވިދާޅުވާ ނުކުތާއަކީ މީގަ އަދި ޑިސްކަސް ނުކުރެވޭ ނުކުތާއެއް ކަމުގަ ވިޔަސް، އެވެސް އަޅުގަނޑު ވިސްނާލައިގެން ގޮތެއް ހޯދިދާނެ މައްސަލަ. އެ ވިދާޅުވަނީ މި މެލޭޝިޔާގަ މި އޮންނަ ކަހަލަ ސެކަންޑް ހޯމް ޕްރޮގްރާމެއް ކަހަލަ ކަމަކަށް ކަންނޭނގެ އަފީފު އިޝާރާތް ކުރައްވަނީ. މި ވަކި ޓޮޕިކެއް ނޫން. މިތާނގަ މި ހުށަހެޅުނު މައްސަލައިގެ ތެރޭގަ އަފީފު ހުށަހެޅުއްވި ޚިޔާލަކާ ބެހޭ ގޮތުން މިހާރު މި ކުޑަކޮށް މި ވާހަކަ ދައްކާނެ މިހާރު. މެލޭޝިޔާގެ ސެކަންޑް ހޯމް ޕްރޮގްރާމަށް އަޅުގަނޑު ވެސް އެޕްލައި ކުރިން އިނގޭތޯ. އެތަނުގެ ސެކަންޑް ހޯމް ޕްރޮގްރާމްސް އޮންނަ ގޮތުން އަޅުގަނޑު އާއިލާ ވެސް ދިރިއުޅެނީ މެލޭޝިޔާގަ. މިހާރު އަޅުގަނޑުމެން 6 ލައްކަ ރިންގިޓް އެއްފަހަރާ ޑިޕޮސިޓް ކުރަން ޖެހޭ އިނގޭތޯ. ކޮށްފަ އެ މުއްދަތު އެ ކުރީމަސް އެ މީހުން މި ދެނީ 20 އަހަރު ދުވަހަށް ރެސިޑެންޝަލް ވިސާ. އެއަށް ފަހުގަ އަނެއްކާވެސް އޭތި ރިނިއު ކުރަން ބޭނުން ކަމަށްވަންޏާ އަޅުގަނޑުމެން ޖެހޭނެ އިތުރަށް އިންވެސްޓްމަންޓް އާ ކުރަން ޖެހޭނެ އިނގޭތޯ. އެހެން އެކަހަލަ ހުދޫދެއް ނެތިއެއް އަޅުގަނޑުމެން އިންވެސްޓްމަންޓަށް ހުޅުވާލައިފި ކަމަށްވަންޏާ މިތަނުގަސް މިދެންނެވި ގެއެއް އަދި ގަތުމަކުންނެއް އެ މުޅި ލައިފަށް އޭނައަށް އެ ރެސިޑެންޝަލް ވިސާ ލިބޭ ކަހަލަ ގޮތަކަށް އޮތިއްޖެ ކަމަށްވަންޏާ އަޅުގަނޑުމެންނަށް ލިބޭ އިކޮނޮމިކަލް ފައިދާއާ ދޭތެރޭގަ ވިސްނަން ޖެހޭނެ ކަންނޭނގެ އަދި ސޯޝަލް އިމްޕްލިކޭޝަންސްތަކާ ދޭތެރޭގަ ވެސް އިނގޭތޯ. މީގެ އެބައުޅޭ މި އަދި އަޅުގަނޑުމެން ވިސްނާ ނުލާ ތަންކޮޅެއް. ދިވެހިރާއްޖޭގަ މި ގާނޫނު އަސާސީއަށް ރައީސް ޔާމީނުގެ ވެރިކަމުގެ ގެނައި ބަދަލެއް. އޭގަ އޮތީ މިގޮތަށް މިކަހަލަ އިންވެސްޓްމަންޓްތަކުގެ ބިން އިމާރާތް ގަނެވޭ ގޮތަށް. އޮއްވާ އަޅުގަނޑުމެން މި 18 ވަނަ މަޖިލީހުން ގެނައި ބަދަލެއް. 19 ވަނަ މަޖިލީހުން ވަނީ އެ ބަދަލު ރިވާސް ކޮށްފަ. އެ 18 ވަނަ މަޖިލީހުގެ ފަހު ދުވަސްކޮޅާ ބަދަލުކޮށްފަ. އެހެންވީމާ، މި ދިވެހިރާއްޖޭގެ މިހާރު ގާނޫނުއަސާސީ ފަރުމާ ކުރެވިފައި ގޮތުން އަޅުގަނޑުމެންނަކަށް ބިން ގަންނަ މީހުން އެގޮތަކަށެއް ގާނޫނުގަ ނުއެއް ލިޔެވޭނެ. އެއީ މިހާރު ގާނޫނުއަސާސީ ފަރުމާ ކުރެވިފައި ގޮތުން މި އެއްވެސް ބޭރު މީހަކަށެއް ދިގު މުއްދަތަކަށް ވިޔަސް ހޮލިޑޭ ހޯމެއް ވިޔަސް އެއްވެސް އެއްޗެއް ނުއެއް ގަނެވޭނެ، ކުއްޔަށް ހިފޭނެ. އެހެންވީމަ އެ ނުކުތާ އަޅުގަނޑު ހާމަކޮށްލީ. ކުރީގަ މި އެހެން ވިއްކޭ ގޮތަށް އޮތް. އެއީ 18 ވަނަ މަޖިލީހުގެ ކުރީކޮޅުގަ އެހެން ފާސްކޮށްފަ އޮތީ ގާނޫނުއަސާސީ. އެހެންނަމަވެސް ފަހުން އެ ގާނޫނުއަސާސީ މާއްދާ މިއޮތީ ބަދަލުކޮށްފަ. އެހެންވީމަ ބިން ގަންނަ މީހުން އެގޮތަކަށެއް ގާނޫނުގަ ނުލިޔެވޭނެ ވާހަކަ ދަންނަވަން އަފީފް އަޅުގަނޑު ފުރުސަތު އަރުވާނަން. އަދި މި އިއްޒަތްތެރި މެމްބަރު، އަޅުގަނޑު އޭރުގަ ދެންނެވީކީ އެއްގޮތަކަސް މި މެލޭޝިޔާގަ މި އޮންނަ މި ސެކަންޑް ހޯމުގެ އެކަހަލަ ވާހަކައެއް ނޫން އިނގޭތޯ. އެކަހަލަ ކަމެއް. އެއީވެސް ހަމަ މި ހުރިހާ ކަމެއްވެސް މި އަންނަނީ އެމީހާ ކުރާ ހޭދަޔަކަށް ނޫނީ އެމީހާ ކުރާ އިންވެސްޓްމަންޓަކަށް ބަލާ. މި އަޅުގަނޑު މި ދެންނެވި މިސާލަކަށް ދުބާއީގަ އިނގޭތޯ. ދުބާއީގަ ހަމަ ވަރަށް ބޮޑަށް މި ރިއަލް އެސްޓޭޓް އިންޑަސްޓްރީ ޑިވެލޮޕް ކޮށްފަ މިހިރީ އެތާ އެ ލަގްޒަރީ އެޕާޓްމަންޓްތަކެއް ހެދީމަ އެޕާޓްމަންޓް ގަންނަ މީހުން އެ ކުރާ އިންވެސްޓްމަންޓް ހަގީގަތުގަ. މިހާރު އެތާގެ ކުންފުނިތަކުން ނޫނިއްޔާ އަދި ބޭރުގެ ބަޔަކު ލައްވާސް އެތާގަ މި އިމާރާތްތަކެއް މި ހަދަނީ. ހެދީމަ އެ އިމާރާތްތަކުގަ ހުރި އެޕާޓްމަންޓްތަކެއް މި ގަންނަނީ. އެއީ އެތަނަށް ކުރެވޭ އިންވެސްޓްމަންޓެއް. މިސާލަކަށް 3-4 މިލިއަން ޑޮލަރ އެޕާޓްމަންޓެއް ގަތީމަ އޭނަޔަށް މިސާލަކަށް ވިސާ ލިބެނީ ކޮންމެ އަހަރަކުވެސް އޭނަ އަންނަ ބޭނުންވާ ދުވަސްވަރެއްގަ އައިސް ހުންނަން. އެއީ އެ ސިސްޓަމް. އެ ވާހަކަ އަޅުގަނޑުމެން ވިއްކުން ގަތުން އެ އިބާރާ ބޭނުމެއް ނުކުރާނެ. ދެން އެހެން ކޮންމެސް ގޮތަކަށް ދިގު މުއްދަތަށް ކުއްޔަށް ހިފުން ވިޔަސް އެކަހަލަ ކޮންމެސް ގޮތަކަށް ކަންނޭނގެ ގެނެވޭނެ. ދެން މި ގެނެވޭނެ ގޮތެއް އޮތްތޯ އެކްސްޕްލޯ މި ކުރަނީ. އެއީ އަޅުގަނޑުމެން ގާނޫނުއަސާސީން މި ބަދަލު ގެނައިމަ އެއްވެސް ޑިވެލޮޕްމަންޓެއްގެ ތެރެއިން ދާއިމަށް އިން ޕާޕެޗުއިޓީ ފްރީހޯލްޑް ގޮތުގަ ނުގަނެވޭނެ. އާދެ، އެހެންވީމާ، އަޅުގަނޑަށް ހީވަނީ މިކަމުގެ ހައްސާސް ކަމުން އަޅުގަނޑުމެން ދަންނަވާލާނަން މި ހަމައެކަނި މި ޕޮއިންޓާ ބެހޭގޮތުން ވާހަކަ ދައްކަން އިތުރަށް މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓަށް ކޮމިޓީއަށް ވަޑައިގެން ދެއްވުމަށް. އެއީ މި ކަމުގެ ބާވަތުން އަޅުގަނޑަކަށް ހީއެއް ނުވޭ ހަމަ ސިޓީއަކުން ސާފުކޮށް ވުމަށްވުރެ ބޮޑަށް ހަމަ މިނިސްޓަރ ވަޑައިގެން ތިބޭފުޅުން އެގޮތަށް ނިންމަވައިފިއްޔާ މި އަޅުގަނޑުމެން، ދެން މީގެ އިތުރަށް އަދި އެހެން ކަމެއް އެބަ ނިންމަންޖެހޭ. މި މައްސަލަ ނިންމާފަ މަޖިލިސްގެ ފްލޯއިން އަނބުރާ ފޮނުވާނެ ސުންގަޑި އެ ކަނޑައަޅާފަ ކަންނޭނގެ ދެން މި އަޅުގަނޑުމެން ކުރިއަށް ދާން. ހައިތަމް. ޝުކުރިއްޔާ މުގައްރިރު. މި ކުރިންވެސް އަޅުގަނޑު ދެންނެވި ކަންނޭނގެ މިހާރު ޗުއްޓީ އެބައާދޭ. އެއީ ޖުލައި 26އާ ބޮޑު އީދާ އެއްކޮށް އެބައާދޭ ޗުއްޓީ. އެހެންވެ ޗުއްޓީ ލާފަ އަޅުގަނޑުމެން ސުންގަޑި ކަނޑައަޅަން ވާނީ. ކިހިނެއްތޯ ވާނީ 3 ހަފްތާ ކުރިއަށް ލިއްޔާ؟ މިއަދުން ފެށިގެން 3 ހަފްތާ. އަޅުގަނޑު މިއަދު މަޖިލިސްގެ ރައީސާ ވެސް ވާހަކަ ދައްކާލާނަން. އިނގޭތޯ؟ ވާހަކަ ދައްކާލާނަން ވަޒީރަށް. އެހެންވެ އެއްވެސް ބޭފުޅަކު އިއުތިރާޒު ނުކުރައްވަންޏާ ކޮމިޓީން އެގޮތަށް ނިންމިކަމަށް ބަލާފަ މިއަންނަ މަންޑޭއަށް އަޅުގަނޑު ދަންނަވާލާނަން. ދެން މި ކަމުގެ ބާވަތު މި ނިމިފައި މައްސަލައެއް. ދެން މި ކުޑަ މަޅިއެއް އަރައިގެން. އެހެންވީމާ މިއަންނަ އަންގާރަ ބުދަ ދުވަހު އެންމެ ފަހުގެ ތާރީހުގަ މި މައްސަލަ ނިންމާ އަޅުގަނޑުމެން ދެން ސުންގަޑި ބަދަލު ގެންނަންޖެހޭ އަނެއްކާ ރިވައިސް ކުރާނެ. އަދި ވެނެސްޑޭ ކަމަށް ކޮމިޓީން ރުހުން އޮތްތޯ އަޅުގަނޑު ދަންނަވާލާނެ އެބައޮތް. މަންޑޭއަށް މި މަޖިލިސް މި މިނިސްޓަރަށް ދަންނަވާލާނަ. އަދި މި ވެނެސްޑޭގަ އަޅުގަނޑުމެން މަންޑޭގަ ޑިލިބަރޭޓް ކޮށްފަ އަނެއްކާ އަލުން މަޖިލިސް ފްލޯއިން މި އަނބުރާ ފޮނުވާލާނެ. ދެން އެ ދޭތެރެއިން ތަންކޮޅެއް ގިނަ ޖަލްސާ ބާއްވައިގެންވެސް މި މައްސަލަ ނިންމާނަން އަޅުގަނޑު. އެހެންވީމަ އިތުރަށް މި މައްސަލަ އެއްޗެއް ވިދާޅުވާނެ ބޭފުޅަކަށް ވެއްތޯ؟ ނެތް. އެހެންވީމަ އަޅުގަނޑުމެން މި ނިންމީ ސުންގަޑިއަކީ މިއަންނަ ވެނެސްޑޭ ކަމަށް. އަދި މަންޑޭގަ މި ވަޒީރަށް ދަންނަވަން މި މައްސަލަ މިގޮތަށް ޖެހިގެން. ދެން އަޅުގަނޑު މިއަދު މަޖިލިސްގެ ރައީސާ މިކަމާ ބެހޭގޮތުން މަޝްވަރާ ކުރެވޭތޯ ބަލާނަން. މި ކަމުގެ މައްސަލައިގެ ހައްސާސްކަމުން ދެން މި މަޖިލިސްގެ ރައީސް ބޭނުންފުޅު ވަނީ 5 ވަރަކަށް އަހަރަށް އެންމެ މަދުވެގެން މެރޭޖް ވިސާ އޮންނަ. އެހެންވީމަ ގާނޫނުގަ ކިޔާތޯ؟ އެހެން ނުވެއް ނެތް. ދެން އެހެންނަމަވެސް ޚިޔާލަކީ އެއީ. އެހެނަސް އަޅުގަނޑު މިއަދު ވާހަކަ ދައްކާލި މަޖިލިސް ރައީސާ. ހައްތަ. އެހެންނަމަ ދެއްތޯ މި އަނެއް ފެމިލީ، މިނިސްޓްރީ އޮފް ޖެންޑާ އެންޑް ފެމިލީ. އޭރުން އެކަމާވެސް ވާހަކަ ދެއްކިދާނެ. އެހެން އިއްޔެސް ފޮރިން މިނިސްޓްރީއަކާ ބެހޭ ކަމެއް ނޫންތާ މީކީ. ފޮރިން މިނިސްޓްރީ ގެންނަން ބޭނުންފުޅުތޯ ތިބޭފުޅުން؟ ފޮރިން މިނިސްޓްރީއާ، މިނިސްޓްރީ އޮފް ޖެންޑާ އެންޑް ފެމިލީއާ، ދެން އިކޮނޮމިކް މިނިސްޓްރީ، ތިން މިނިސްޓްރީ ގެންނަން އަޅުގަނޑުމެން މި ނިންމީ. މި ކުރީ ދުވަހު އަޅުގަނޑުމެން، މިހާރު މި މައްސަލަ މި ހިސާބަށް އަޅުގަނޑުމެން މި ނިންމީ ތިން ވުޒާރާއެއް ގެންނަން. ޖެންޑާ އެންޑް ފެމިލީ، ފޮރިން މިނިސްޓްރީ އަދި އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް. އެއީ ރެސިޑެންޓް ވިސާޔާ ވިޔަފާރި އިންވެސްޓްމަންޓްތަކާ ބެހޭގޮތުން އިތުރަށް މައުލޫމާތު ސާފުކުރުމަށާ، މެރިޖް ވިސާޔާ ބެހޭގޮތުން މައުލޫމާތު ބޭރު ބައިގެ ކަމަކަށް ވާތީ ފޮރިން މިނިސްޓްރީގެ ބަހެއް މިކަމުގަ ހޯދަން. އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. ދެން ދެވަނަ އެޖެންޑާގަ އަޅުގަނޑުމެން ނިންމާލެވިފަ އޮތީ ކުރީ ދުވަސް ޑިސްކަސް ކުރަމުން ގެންދިޔަ މި ބޭރު މީހުންގެ މައްސަލަ. މި މައްސަލައާ ކުރީ ދުވަހު ހުށަހެޅުމަށް ހުށަހެޅިފަ އޮތީ އެއީ މި ފޮރިން މިނިސްޓްރީއާ، އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް މިނިސްޓްރީއާ، ޑިފެންސް މިނިސްޓްރީއާ، ހޯމް އެފެއާޒް މިނިސްޓްރީ މިތަނަށް ހާޒިރު ކުރުމަށް. އެހެނަސް ވޯޓަކަށް ދެންނެވިފައެއް ނެތް. އެހެންވީމަ އަޅުގަނޑު އެކަމާ ބެހޭ ގޮތުން ތިބޭފުޅުން މަޝްވަރާ ކުރުމަށް ފުރުސަތު ހުޅުވާލާނަން. ހިއުމަން ޓްރެފިކިންގެ އެލެމެންޓް ވެސް މީގެ ހުންނަ ކަމަށް މިތާނގަ ވާހަކަ ދެކެވޭތީ ޑިފެންސް، ހޯމް އެފެއާޒަކީ މި ޓެރަރިޒަމް ހަރަކާތްތަކާ މިކަހަލަ ކަންކަން މަނާކުރުމާ ފުލުހުންނާ ބެހޭ މިނިސްޓްރީ ކަންތައް. ދެން ފުލުހުން ވެސް ގެނެވިދާނެ އިތުރަށް. ދެން ކައުންޓަރ ޓެރަރިޒަމް ތާ. ދެން ޑިފެންސުން އައިމަ ވަޑައިގަންނަވާނެތާ. ދެން އެހެންވީމަ ފޮރިން މިނިސްޓްރީއަކީ ދެން ބޭރުގެ މީހުން ކަމަށް ވާތީ އެތަނަށް. މި ހަތަރު މިނިސްޓްރީ ގެނައުމަށް ކުރީ ދުވަހު މަޝްވަރާ ކުރެވިފަ އެހެނަސް ގޮތެއް ނުނިމި އޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން ކައުންޓަރ ޓެރަރިޒަމް އެއްލާ. އޯކޭ. ކައުންޓަރ ޓެރަރިޒަމް، ހޯމް އެފެއާޒް، ފުލުހުން، އިކޮނޮމިކް މިނިސްޓްރީ، ދެން ފޮރިން މިނިސްޓްރީ. އެބައޮތްތޯ އެއްވެސް ދެން އިތުރު ހުށަހެޅުމެއް؟ އަޅުގަނޑުމެން ގެނެވިދާނެ މި މީހުން ގިނަކުރުމަށް މައްސަލައެއް ނެތް. ކައުންޓަރ ޓެރަރިޒަމް ބޭފުޅުންނާ، ޑިފެންސް މިނިސްޓްރީއާ، އިކޮނޮމިކް މިނިސްޓްރީއާ، ފޮރިން އެފެއާޒާ، ހޯމް އެފެއާޒާ، ފުލުހުންނާ. އެކަމާ މި އަޅުގަނޑު ވަކި މިނިސްޓަރަކަށް ނޫން، ކަމާ ބެހޭ ބޭފުޅަކު، މިނިސްޓަރަކަށް ނޫން، ކަމާ ބެހޭ ބޭފުޅަކު ފޮނުވަން ދަންނަވާނެ. މި އެހެންވީމާ އެގޮތުގެ މަތިން ތިބޭފުޅުން މިހާރު ކޮންސެންސަސްއަކަށް ވަޑައިގެންފި. އެހެން އެގޮތަށް އަޅުގަނޑުމެން އެ މައްސަލަ ކުރިއަށް ގެންދާނެ. އެހެންވީމާ ދެގޮތެއް ހެދިދާނެ. އެއްގޮތަކީ މަންޑޭގެ ދެ ޖަލްސާ ބޭއްވުން. 10ގެ ޖަލްސާއެއް، 10 ގަޑި ބައިގެ ޖަލްސާއެއް. 10 ގަޑި ބައިގެ. 11 ގަޑި ބައިގެ. އެހެން ނޫނިއްޔާ ދެން ޓިއުސްޑޭ ހަދާނެ. ދެގޮތުން ކުރެ ތިބޭފުޅުންނަށް ފަސޭހަފުޅު. ތިބޭފުޅުންނަށް ފަސޭހަ ގޮތެއް ކޮބާ، ކޮންވީނިއެންޓް ގޮތަކަށް ތާ ދާނެ. އެހެން ކޮމިޓީތަކެއް ބުރުނަ. އެހެންވީމާ، އެހެންވީމާ އަޅުގަނޑުމެން ނިންމަނީ މި، އަނެއް، މި ވިސާއާ ބެހޭ ބައި މި ހޯމަ ދުވަހު، ދެން ބޭރު މީހުންނާ ބެހޭ ބައި އަންގާރަ ދުވަހު. އެގޮތަށް އެންމެ ރަނގަޅުތޯ؟ އެހެންވީމާ ދެ ޖަލްސާ ވެސް މި ހޯމަ ދުވަހުގަ 10 ޖަހާއިރަށް، އަންގާރަ ދުވަހު 10 ޖަހާއިރަށް. އެގޮތަށް އަޅުގަނޑުމެން ނިންމިފަ މިއޮތީ. ދެން އަޅުގަނޑުމެންގެ އެޖެންޑާގެ އެބަހުރި ބައެއް އެހެނިހެން. މި މަންޑޭއާ ޓިއުސްޑޭއާ ދެ ދުވަސް 10 ޖަހާއިރު އެގޮތަށް ސަންޑޭއާ މި ފަސް ދުވަސް ހަމަ ނުވަނީ. ދެން އަނެއްގޮތަށް ކޮމިޓީން ދެން ވަރަށް އިމާޖެންސީ ކަމެއްގެ ގޮތުގަ ހުރިދާނެ ސަރުކާރުގެ ބޭފުޅުން ވެސް ވަގުތު ނުދީ އަންނަންވީމަ އެ ބޭފުޅުން އުނދަގޫވޭ. އެހެންވީމަ އެގޮތަށް ނިންމާ. ދެން އަޅުގަނޑުމެން މި މައްސަލަ މި ހިސާބަށް ދެން މަންޑޭ ޓިއުސްޑޭ ދެން ނިންމީ. ދެން އޮތީ މިތަނަށް ހުށަހެޅިގެން ބަލާ މައްސަލައެއް ކޯނީ ރިޕޯޓް މައްސަލަ. ތިބޭފުޅުން ދިރާސާ ކުރަން ދަންނަވާ ވާނެ. އެހެންވީމަ ދިރާސާ ކުރިއަށް އެބަ ގެންދަވަމެއް ނޫންތޯ. އެހެންވީމަ ދިރާސާކޮށް ނިމުނީމަ އެ މައްސަލާގަ އަޅުގަނޑުމެން ގޮތެއް ނިންމާފަ. އެ ރިޕޯޓް ހޯދާ ބޭފުޅުންނަށް ފޮނުވަން އަޅުގަނޑު އިދާރާގަ ދަންނަވާނެ. ފަރާތުން އަޅުގަނޑު ހޯދާ ތިޔަބޭފުޅުންނަށް ފޮނުވާލާނެ. ދެން އެ ރިޕޯޓު ދިރާސާ ކުރަމުން ގެންދާނެ އަޅުގަނޑު. ދެން އެބައިން އަދި އެހެން މައްސަލައެއް އިނގޭތޯ. މި މައްސަލަތައް ނިންމާ ދުވަހެއްވީމަ ނިންމާލީމަ ނިމުނީނު. އެއީ ކަރެކްޝަނަލް ސަރވިސްގެ އޮނިގަނޑު އިސްލާހު ކުރަން އެބޭފުޅުން ހުށަހަޅުއްވާ އެބައި. އެހެންވީމާ، އެއާ ދޭތެރޭ ގޮތެއް ނިންމާ އެ އޮނިގަނޑު މެމްބަރުންނަށް ހިއްސާކޮށްލަދެއްވުން އެދެން އިދާރީ މޭޒުން. އެބޭފުޅުން ބޭނުންފުޅުވަނީ އާ އޮނިގަނޑެއް އެކުލަވާލަން. އެއޮތީ ފޮނުއްވާ ސިޓީ. އެހެންވީމާ، މިއަދުވެސް އަޅުގަނޑަށް ނިންމާލެވިދާނެ. އެބޭފުޅުން އެދިވަޑައިގަންނަވާ ގޮތަށް އަޅުގަނޑު އިއުތިރާޒް ނުކުރާ ކަމަށް ވަނިއްޔާ ގޮތެއް ނިންމާލެވިދާނެ ކުރިއަށް ގެންދަން. އަޅުގަނޑުމެން މި ސިޓީ ފޮނުވާލަމާ ދެއްތޯ މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒްގެ ކޮމެންޓަކަށް. އާދެ، އަޒާން. މިހާރު މި ގާނޫނުގެ 19 ވަނަ މާއްދާގަ މި ބުނަނީ އިނގޭތޯ ވަޒީފާގެ އޮނިގަނޑެއް އޮންނަން ޖެހޭނެ، ވަޒީފާގެ އޮނިގަނޑު މި ތައްޔާރު ކުރަން ޖެހޭނީ މިނިސްޓަރުގެ ލަފާގެ މަތިންނޭ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މި ވަޒީފާގެ އޮނިގަނޑު ތައްޔާރުކޮށްފަ މި އޮތީ މިނިސްޓަރުގެ ލަފާ ހޯދައިގެން. ދެވަނަ ކަމަކަށް މި ގާނޫނުގަ މި ބުނަނީ މި އޮނިގަނޑު ތައްޔާރުކޮށްފަ އޮންނަންވާނީ މި ގާނޫނަށް ތައާރުޒު ނުވާ ގޮތުގެ މަތިން. އެހެންވީމަ އަޅުގަނޑު މި ހުށަހަޅަން އަސްލު ސެކްރެޓޭރިއޭޓުން މި ބައްލަވާލައްވަން މީގަ ގާނޫނާ ތައާރުޒުވާ އެއްވެސް ކަމެއް އޮވޭތޯ. މީގަ ގާނޫނާ ތައާރުޒުވާ ކަމެއް ނެތްކަމުގަ ވަނީ ނަމަ ދެން އަޅުގަނޑުމެންނަށް ހަމަ މީތި ފާސްކޮށްލުމުގަ މި ވެސް އިޝޫއެއް އޮތްކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެންނަމަވެސް އޭގެ ކުރިން މި ގާނޫނާ ތައާރުޒުވާ ކަމެއް އޮތްތޯ ބަލާލުމަކީ މުހިންމު ކަމެއް ކަމަށް. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން މި ނުނިންމާނެ ހަމައެކަނި ތިބޭފުޅުންގެ ޑިސްކަޝަނަށް މި ގެނައީ. އެހެންވީމަ މިހާރު ހުށަހެޅިފަ މިއޮތީ ގާނޫނާ ތައާރުޒުވާ ކަމެއްތޯ އަޅުގަނޑުމެން ބަލަން، އަޅުގަނޑުމެން އިދާރާ ބަލަން. ފުރަތަމަ އަފީފު އިސްތިރް. ރެކޯޑެއް ކޮށް. މިއަދު ދެންމެ އުޝާމް، އިއްޒަތްތެރި އުޝާމް ފާހަގަކުރެއްވި. އޮނިގަނޑު ތައްޔާރު ކުރަން ޖެހޭނީ މިނިސްޓަރުގެ ލަފާގެ މަތިން. ދެން އަޅުގަނޑުމެން ޕްރިސިއުމް ކުރަނީ މިނިސްޓަރުގެ ލަފާ ހޯއްދެވި ކަމަށް. އަޅުގަނޑުމެން ޔަގީން ކުރަން ޖެހޭ. އެހެންވެ ޔަގީން ކުރުމަށް އަޅުގަނޑު މި ދަންނަވަނީ މިނިސްޓްރީއަށް ދަންނަވާލެވޭ. ހޯމް މިނިސްޓްރީއަށް ދަންނަވަންތޯ ތިބޭފުޅުން މި ގާނޫނުގައި ބުނޭ މިހެން. އެހެންވީމަ ތިބޭފުޅުން އެޕްރޫވް ކޮށްފައި އެއްޗެއްތޯ މީ. އެހެންވީމަ އަޅުގަނޑުމެން ސިޓީއަކުން މިނިސްޓަރަށް ދަންނަވައިގެން އެކަން ސާފުކޮށްލާނަން. އިއްޒަތްތެރި މެމްބަރު ޣައްސާން މައުމޫން. އަޅުގަނޑު ހަމަ އުޝާމްގެ ހުށަހެޅުމަށް ތާއީދު ކޮށްލަން ވެގެން އުޅުނީ އިނގޭތޯ. އާދެ، އެހެންވީމަ ތާއީދު ލިބިފަ މިވަނީ. އެހެންވީމަ އެގޮތަށް ކުރިއަށް ގެންދާނެ. އެއީ ދެން ހަމަ ރޫޓީން ކަމެއް. ސައީދު. އަޅުގަނޑު ފުރުސަތަކަށް އިއްޒަތްތެރި މުގައްރިރު އެދެން. ދެން އެހެންނަމަވެސް މިއަދު ރާއްޖޭގެ ބޯޑަރު ހުޅުވާލުމާ ގުޅިގެން ހަމަ ސަރުކާރަށް، މަޖިލީސްގެ ހުރިހާ މެމްބަރުންނަށް ޝުކުރު އަދާކުރާ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު އަލުން އަނބުރާ ގެނައުމަށްޓަކާ ހަމަ ލިބޭ ވަރަށް ބޮޑު ފުރުސަތެއް ކަމަށް. އަދި އިއްޒަތްތެރި މެމްބަރު އުޝާމް އަދި ޙަސަން އަފީފް އެ މެމްބަރު ވިދާޅުވި ވާހަކަފުޅުތަކަށް އަޅުގަނޑު ވެސް ހަމަ ތާއީދު ކޮށްލަން. ވަރަށް ބޮޑަށް. އާދެ، އެހެންވީމަ އަޅުގަނޑުމެން މިނިސްޓްރީ އޮފް ހޯމް އެފެއާޒަށް، މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް ދަންނަވާނަން ސިޓީއަކުން މި އޮނިގަނޑު އެކުލަވާލައްވާ އޮތީ އެމަނިކުފާނު މަޝްވަރާގެ މަތިން ތޯޔާ އަދި އެމަނިކުފާނު މިކަމާ ދޭތެރޭ ވިދާޅުވާ އެއްޗެއް ސާފުކޮށްލަން ކޮމިޓީއަށް ބޭނުންވާ ވާހަކަ. އެހެންވީމަ އެގޮތަށް މިއަދު އަޅުގަނޑު ސިޓީ ބޭރުކޮށްލާނަން. އެހެންވީމަ މި މައްސަލަ މިގޮތަށް މި ނިމުނީ. ދެން ކޮމިޓީއާ ހިއްސާކޮށްލަން ތިބޭފުޅުންނަށް އަޅުގަނޑު ފޮނުވާފަ އިންނާނެ. މިތަނަށް ފޮނުވާފައި ވަރަށް ގިނަ އަމިއްލަ ފަރާތްތަކުން ފޮނުވާފަ ހުރި ސިޓީތަކެއް. އެ ސިޓީތަކުގެ ޖަވާބު މި ގުރޫޕުގަ ހިއްސާކުރަން އަޅުގަނޑު ސެކްރެޓަރީ ދަންނަވާ. ދެން އެ ސިޓީތައް އަޅުގަނޑު ދަންނަވާފިން އެ ކޮންމެސް ކުރު މި ވަގުތީ ޖަވާބެއް މި، އާދެ، ވަގުތީ ޖަވާބެއް މަޖިލިސް އިދާރާގެ ފަރާތުން. މި އެގޮތަށް އެބަ ކުރިއަށް ގެންދަން އެ ވާހަކަ މައުލޫމާތުތަކަށް ދަންނަވާލީ. ދެން އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މައްސަލަތައް މި ސާފުކުރަން ހުރި މައުލޫމާތު ސާފު ވީމާ ވަކިވަކިން ކޮމިޓީއަށް އެ މައްސަލަތައް ގެނެސްގެން ބަލަން ހުރި މައްސަލަތައް އަޅުގަނޑުމެން ބެލެން ހުރި މައްސަލަތައް ބަލަމުން ގެންދާނަން. އެހެންވީމަ މި ހިސާބުން މިއަދުގެ އެޖެންޑާގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދެވެން ހުރި މައްސަލަތައް މި ނިމުނީ. އުޝާމް. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުން މި ނުނިމި ހުރި މައްސަލަތަކުގެ ލިސްޓު ބަލާލާއިރުގަ މީގެ މި މައްޗަށް މި ބިލުގެ މަސައްކަތް މި ކީއްވެގެންތޯ މި ހުއްޓިފަ މިއޮތީ އެހެން އަޅުން ހަމަ ސާފުކޮށްލަން ބޭނުންވާތީ. މި މަޖިލިސް، ތި މައްސަލަ ހުށަހެޅުއްވި މެމްބަރު އަޅުގަނޑާ ހިއްސާކޮށްފައި އެބައޮތް މި ތި މައްސަލަ އަނބުރާ ގެންދާފަވާ ވާހަކަ. އެހެންނަމަވެސް ރަސްމީކޮށް މަޖިލިސްގެ އިދާރާއިން އަޅުގަނޑުމެންނަށް ސިޓީއެއް ނާންނާތީ ތި މައްސަލަ ޕާކު ކުރެވިފަ އޮތީ. އޭގެ ދެން އެހެންވީމަ އިދާރާގަ ދަންނަވާލެވިދާނެ. ދެން އެއީ އެއްކަން. ދެވަނަ ކަމަކީ، ދެފަހަރަކު މަތިން މި ކޮމިޓީއެއް ސަރުކާރު ކަމާބެހޭ މުއައްސަސާތައް ގެނެވި އަޅުގަނޑުމެންނަށް މި މައުލޫމާތު ސާފު ކުރެވިފަ އޮތީ. އެ ކުރެވުނު މައުލޫމާތުގަ އެބޭފުޅުން ވިދާޅުވި މި މުޅިން އެއްކޮށް ތި ހުށަހަޅުއްވާފައި ގޮތަށް މި ތި ބަދަލު ގާނޫނަށް ގެނެސްގެން ގައުމުގެ އާންމު މަސްލަހަތު ހިފެހެއްޓުމަކީ ގަ ދަތިތަކެއް ކުރިމަތިވެދާނެ ކަމަށް. އިނގޭތޯ. އެހެންވީމަ ސަރުކާރުގެ ތަންފީޒީ އިދާރާތަކުން އެހެން ބުނާކަމަށް ވަނީ ވިއްޔާ، އެއީ ވެސް އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް. އެހެން މި ދެ ސަބަބާ ހުރެ ތި މައްސަލަ ފާހަގަކުރެވި، ހުށަހެޅުއްވި މެމްބަރު ވެސް އެހެން ވިދާޅުވި އަޅުގަނޑު ގާތުގަ. ދެވަނަ ކަމަކީ، ސަރުކާރުގެ ކަމާބެހޭ އިދާރާތަކުން މިހާރު ތި ހުށަހަޅުއްވާފައި ގޮތަށް ފާސްވެއްޖެ ނަމަ، މި ގައުމުގެ މަސްލަހަތު ހިފެހެއްޓުމުގަ ވަރަށް ބޮޑެތި ދަތިތަކާ ގޮންޖެހުންތަކާ ކުރިމަތިވާނެ ކަމަށް ވިދާޅުވެފަ. މި ކޮމިޓީގެ ވިދާޅުވި. އާދެ، އުޝާމް، އިއްޒަތްތެރި މެމްބަރު ހަނދުމަފުޅު ހުންނާނެ އަޅުގަނޑަށް ހީވަނީ. ނޫން، އަޅުގަނޑު ހަނދާން އެބަހުރި މި ހޯމް މިނިސްޓަރ ވަޑައިގެން ވިދާޅުވި ކޮންމެހެނަކުން މީތި ބަދަލުކުރާކަށް ނުޖެހޭ. އަޅުގަނޑުވެސް ގަބޫލުކުރަން މި ގާނޫނު މައްސަލައިން އުޅެގެނެއް ނޫން މީކީ. މި ގާނޫނު މި އިސްލާހުގަ ބުނަނީ މި ސަރުކާރުން ހޯމް މިނިސްޓްރީން ކަނޑައަޅާ ކޮންމެ ތަނެއްގަ މި އެއްވުން ބޭއްވޭނެ. މިހާރު މައްސަލައަކަށް ވެގެން ވަނީ ހޯމް މިނިސްޓްރީން ކަނޑައަޅާ ހަމަޔަށް ތި ހަމައެކަނި އެއްވެވޭނީ ކާނިވަލް ސަރަހައްދުގައި. އެގޮތަށް ނިންމާފަ ނިމުމުގެ މައްސަލަ މި ވަނީ. އެގޮތަށް ނިމުމުގެ ފުރުސަތު މި ލިބެނީ މި އެއްވަނަ އިސްލާހު މިހެން އޮތީމަ. އެކަމަކު އަޅުގަނޑަކަށް މި ގަބޫލެއް ނުކުރޭ އަޅުގަނޑު މިތި ޕާކްކޮށްފަ ބާއްވަން ޖެހޭ ވެސް ސަބަބެއް. އެ ފާސްކުރަން އަޅުމެންނަށް ނުފެންނަ ކަމުގަ ވަނީ ނަމަ، މި ބިލް ފާސްކުރަން ނުފެންނަ ކަމަށް އަޅުމެން ކޮމިޓީން ނިންމާފަ މަޖިލީހުން ގޮތަށް ނިންމީމަ ނިމުނީ. ދެން މި ހުށަހެޅު މެމްބަރު މި ކުޑަދޮށުން ދިމާވެގެން މީތި އަނބުރާ ގެނައީއޭ ވިދާޅުވިޔަކަސް އެއީކީ ދެން ރަނގަޅު ގޮތެއް ނޫން ކަންނޭނގެ. އެއް އަހަރު ދުވަސް ވަނީ. އެހެންވީމަ އަޅުމެން ކޮމިޓީގެ ހުރިހާ މެމްބަރުންގެ ޒިންމާއެއް ކަންނޭނގެ މަސައްކަތްތައް މި ބަރާބަރަށް ނިމިފަ ހުރުން ޔަގީން ކުރުމަކީ. އެހެންވީމަ އަޅުގަނޑު އެދެން ކޮންމެސް ގޮތަކަށް މިކަން ނިންމާލަދެއްވަން. އަފީފް އިއްޒަތްތެރި މެމްބަރު. މި އަޅުގަނޑު ހީވަނީ އަޅުގަނޑު ހަމަ އެ މައްސަލަ ނިންމަން އެބަޖެހޭ އިނގޭތޯ ކޮންމެސް ގޮތަކަށް. އެހެންވީމަ ދެން އިއްޒަތްތެރި މުގައްރިރު އަރިހުގަ މެމްބަރު އެހެން ވިދާޅުވެ އޮތިއްޔާ ހަމަ ރަސްމީކޮށް އަޅުގަނޑުމެން އިދާރާއިން އެކަންތައް ސާފުކުރަން އަޅުގަނޑަށް ފެނޭ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ރަސްމީކޮށް އިދާރާއިން ސާފުކޮށްލާނަން، މެމްބަރު، މި ހުށަހެޅި މެމްބަރު އަނބުރާ މައްސަލަ ގެންގޮސް އޮތްތޯ. އެހެންވީމަ އެގޮތަށް އެއްވެސް ބޭފުޅުން އިއުތިރާޒު ނުކުރައްވާނެ ކުރިޔަށް ގެންދާނެ. އެހެންވީމަ އެއްވަނަ މައްސަލަ މިހާރު ނިމުނީ. ދެން އަޅުގަނޑުމެންގެ ޖަލްސާއެއް އޮންނާނީ އަންނަ ހަފްތާގެ ހޯމަ ދުވަހު 10 ޖަހާއިރު. އޭގެ ފަހުން މި އިމިގްރޭޝަނާ ބިލާ ބެހޭ ގޮތުން އޭގެ ފަހުން މި އަނެއް އަޅުގަނޑު މަޝްވަރާ ކުރަމުން މިދާ ބޭރުގެ މީހުންގެ މައްސަލަ އިނގޭތޯ ހަމަނުޖެހުން އުފެދިގެން މި ހިނގާ މައްސަލައާ ބެހޭ ގޮތުން ދައުލަތުގެ ކަމާ ބެހޭ އިދާރާތައް ގެނައުމަށް. އެއީ ޑިފެންސް، ކައުންޓާ ޓެރަރިޒަމް، ފޮރިން އެފެއާޒް، އިމިގްރޭޝަން ގެންނާނެ ކަމެއް އެބައޮތްތޯ؟ ބޭނުމެއް ނުވާނެ. ދެން މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެ ތަންތަން ގެންނާނެ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޑައިގެންދެއްވި ބޭފުޅުންނަށް.